잠시만. 삐그덕. 야, 너 왜 불러? 야, 그거 아니야. 그거 너. 야, 너 왜 불러? 야, 그거 아니야. 그거 너. 왜 저렇게 움직이냐? 너 하고 싶은 대로 해, 재현아. 그냥 가르쳐준 대로 하지 말고. 아이고. 속상하네. 아유. 저걸 좀 길게 잡아. 담아? 조승이 담았어 지금. 못 찍고 있으면 저한테 얘기하세요. 제가 갈게요. 불안해서. 그러니까 안 해봐서 그래. 그래서. 고기 굽는 거 형이 하면 되잖아 그런 거. 아 그럼 내가 또 고기 구우면 되지. 그럼. 다 자기 롤이 있어. 그치. 각자 맡은 바가 있지. 조개 꺼내고 물 꺼내고. 고기 보여줄게. 봐봐. 야, 차돌박이, 제비추리. 이야, 맛있겠다. 아 맛있겠다. 와 진짜 맛있다. 야, 이거 먹으면 배부르겠는데? 어때? 좋지. 내가 좀 구울게. 재현이 형 요리 잘하잖아. 분내. 야, 됐다. 이제. 아우, 야야야야. 좋네. 역시 한 번에 오는구나 불이. 어때? 이런 거 어때? 맛있겠다. 아 너무 좋지. 딱 육질 부드러워 보인다. 야, 그것도 한번 먹어보자. 그래. 야, 고생했다. 아이고. 짠. 아 날씨 딱 좋네. 와, 미쳤다. 야, 먹어봐. 먹을게. 이거 일본 고기야. 제비추리.